ఈ 7 చిట్కాలతో దోమలకు పెట్టండి చెక్. ఈ సీజన్లో సాయంత్రం అయ్యిందంటే చాలు మన పైన దోమలు దండయాత్ర మొదలవుతుంది. చిన్న పెద్ద తేడా లేకుండా వీటి దాడికి అందరూ గురి కావాల్సిందే. వాటితో పాటు వివిధ రకాల ప్రమాదకరమైన వ్యాధులను మోసుకొస్తాయి ఈ సూక్ష్మ శత్రువులు. వీటిని నివారించేందుకు ఇంట్లో మనం చేసే ప్రయత్నాలు అన్నీ ఇన్నీ కావు. దోమల నివారణకు రోజు ఇంట్లో వినియోగించే కాయిల్స్ మరియు రసాయనాలతో కూడిన ద్రవణాలు రకరకాల పేర్లతో మార్కెట్లో లభిస్తున్నాయి. ఇవి వాడటం వలన శ్వాసకోశ వ్యాధులు, మానసిక సమస్యలు తలెత్తే ప్రమాదం ఉంది. అందుకే సహజసిద్ధమైన మార్గాల్లో దోమలను నాశనం చేయడం మనకు మరియు మన కుటుంబానికి ఎంతో మంచిది. మీరు ఇంతవరకు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోని ఎడల పక్కనే ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. అలాగే పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేస్తే మా రోజువారీ వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో పొందవచ్చు. ఇక చిట్కాల విషయానికొస్తే, ముందుగా నిజానికి మన ఇంట్లో విడుదల చేసే కార్బన్ డయాక్సైడ్ దోమలను ఆకర్షించే వాహకంగా మారుతుంది. అలాంటప్పుడు కొన్ని ఐస్ ముక్కలను ఓ ట్రేలో ఉంచి గది మూలగా పెట్టాలి. ఐస్ గడ్డలు విడుదల చేసే కార్బన్ డయాక్సైడ్కు దోమలు ఆకర్షితమై వాటి చుట్టూ తిరుగుతాయి. అలాంటి సమయంలో ఎలక్ట్రిక్ బ్యాట్ సహాయంతో దోమలను తుదముట్టించవచ్చు. ఇక రెండవ చిట్కా, మన ఇళ్లల్లో ఉండే కర్పూరం బిళ్లలతో కూడా దోమలను రాకుండా చేయవచ్చు. ఇది దోమల సంహారానికి చక్కగా పనిచేస్తుంది. సాయంకాలం సమయంలో ఇంటి తలుపులన్నిటినీ మూసివేసి పెద్ద కర్పూరం వెలిగించాలి. ఆ తర్వాత ఇంటి బయటకు వెళ్లి తలుపు మూసేయాలి. ఓ 20 నిమిషాల తర్వాత తలుపు తెరిస్తే సరిపోతుంది. ఒక్క దోమ కూడా కనిపించదు. ఎక్కువ సమయం పాటు కీటక నివారణగా పనిచేస్తుంది. ఇది పెద్ద ఖరీదేమీ కాదు. ఒక చిన్న పాత్ర తీసుకొని అందులో నీరు పోసి 1 లేదా 2 కర్పూరం బిళ్లలను అందులో వేసి గదిలో పెడితే మంచి ఫలితం ఉంటుంది. ఈ నీటిని 2 రోజులకు ఒకసారి మార్చడం మర్చిపోవద్దు. ఇక మూడవ చిట్కా, దోమల నివారణకు వేప నూనె చాలా చక్కగా ఉపయోగపడుతుంది. వేప నూనె, కొబ్బరి నూనె ఈ రెండింటిని సమాన పాళ్లలో అంటే 1:1 నిష్పత్తిలో తీసుకొని చర్మంపై రాసుకోవాలి. కనీసం 8 గంటల పాటు ఇది పనిచేస్తుంది. దోమలు కుట్టే సాహసం కూడా చేయవు. ఒకవేళ దోమలు మీ సమీపానికి వచ్చినా వేపవాసన చూసి పారిపోతాయి. ఈ ఫార్ములాను జర్నల్ ఆఫ్ అమెరికన్ మస్కిటో కంట్రోల్ అసోసియేషన్ తన సంచికలో ప్రచురించడం విశేషం. యాంటీ బ్యాక్టీరియా, యాంటీ ఫంగల్, యాంటీవైరల్, యాంటీ ప్రోటోజోల్ గుణాలు వేప నూనెలో ఉన్నాయి. దూదిని చిన్న చిన్న ఉండలుగా చేసి వాటిని వేప నూనెలో ముంచి ఇంటి లోపల ప్రతి గదిలోనూ ఉంచాలి. దీనివల్ల కూడా దోమలు కంట్రోల్ అవుతాయి. 4వ చిట్కా, నిమ్మగడ్డి. నిమ్మగడ్డి సమర్థవంతమైన దోమల నిరోధక మొక్కగా చెప్పవచ్చు. ఒక పరిశోధనలో నిమ్మగడ్డిని దోమలకు 6 మీటర్ల దూరంలో ఉంచినప్పుడు సుమారు 22% ఆడదోమలను నిరోధించినట్లు తేలింది. నిమ్మగడ్డి వాసన ఇతర వాసనలను దూరం చేస్తుంది. ఇది సులభంగా ఇంటి గార్డెన్లో పై పెరుగుతుంది. నిమ్మగడ్డి కొవ్వొత్తులను ఇంట్లో సులభంగా తయారు చేసుకోవచ్చు. ఈ విధంగా ఇంట్లో దోమల నిరోధకాన్ని తయారు చేసుకోవచ్చు. 5వ చిట్కా, తులసి. పారాసైటాలజీ అనే పత్రిక దోమల నివారణలో తులసి ప్రాధాన్యత గురించి రాసింది. దోమల లార్వాను చంపేందుకు తులసి చక్కగా పనిచేస్తుందట. మన ఆయుర్వేదం కూడా ఇదే చెప్పింది. ప్రతి ఇంట్లోనూ తులసి మొక్కలను ఉంచుకోవడం వల్ల చాలా వరకు దోమల సమస్య ఉండదట. ఇక 6వది, దోమతెరలు. పాతకాలం పద్ధతిగా భావించి చాలామంది దోమతెరలు వాడడాన్ని మర్చిపోతున్నారు. కానీ ఏ విధమైన ఖర్చు, శ్రమ లేని సమర్థవంతమైన దోమల నివారణ పరికరం ఇది. బెడ్డుకు అమర్చుకోవడం వల్ల ఒక్క దోమ కూడా నెట్టు దాటి లోపలికి రాలేదు. దాంతో వాటి నుంచి పూర్తి రక్షణ ఉంటుంది. చిన్నారులు ఉన్న ఇళ్లల్లో వీటి వాడకం పూర్తి రక్షణ, సురక్షితం. ఇక 7వ చిట్కా, పరిసరాల శుభ్రత. మన ఇంటి పరిసరాల్లో నీరు నిల్వ లేకుండా చూసుకోవాలి. ఇంటి లోపల, ఇంటి పైన ఓవర్ హెడ్ వాటర్ ట్యాంక్ మూతలు బిగించి ఉండాలి. సూర్యోదయానికి ముందు, సూర్యాస్తమయం తర్వాత ఇంటి తలుపులు తెరవకూడదు. ఆ సమయంలో దోమలు ఎక్కువగా చురుగ్గా ఉంటాయి. అప్పుడే ఎక్కువ శాతం దోమలు ఇంట్లోకి చొరబడతాయి. దోమలు నీటికి కూడా ఆకర్షితమవుతాయి. అందుకే వెడల్పాటి పాత్రల్లో సబ్బునీరు ఉంచి ఇంటి ద్వారాల వద్ద ఉంచాలి. అవి ఆ నీటిపై వాలడం వల్ల అందులోనే చిక్కుకొని చచ్చిపోతాయి. అలాగే దోమలు లైటింగ్కు ఆకర్షితమవుతాయి. అందుకే ఎల్లో షేడ్ ఉండే LED లైట్లను ఇంట్లో వాడటం వల్ల దోమలంతగా ఉండవని నిపుణులు చెబుతున్నారు. దోమల నివారణకు ఉపకరించే సోడియం ల్యాంప్స్ కూడా వాడుకోదగినవి. గృహాలు, సమీప పరిసరాలు ఎవరికి వారు పరిశుభ్రంగా ఉంచుకోవడం ద్వారా ఆ ప్రాంతాల్లో దోమల వృద్ధి చెందకుండా చూడవచ్చు. పనికిరాని పాత వస్తువులను ఎప్పటికప్పుడు చెత్త సేకరణ సిబ్బందికి ఇచ్చేయాలి. వారంలో 1 రోజు మంచినీటి ట్యాంకులు శుభ్రం చేసి ఎండబెట్టాలి.
మురుగునీరు నిల్వ లేకుండా చూడాలి. చుట్టుపక్కల ఖాళీ స్థలాలు ఉంటే చెట్లు పెరగకుండా, నీరు నిల్వ ఉండకుండా జాగ్రత్తలు తీసుకోవాలి. ఇంట్లో ఎప్పుడూ గాలి ప్రసరించేలా ఉంచుకోవాలి. ఇళ్లలో ఎయిర్ కూలర్స్, రెఫ్రిజిరేటర్స్, వాటర్ బాటిల్స్ వంటి వాటిలో నీరు నిల్వ ఉండకుండా చూడాలి. ఇలాంటి చిన్న చిన్న జాగ్రత్తలు తీసుకోవడం వలన దోమల నుంచి మరియు దోమల ద్వారా వచ్చే వ్యాధుల నుంచి కాపాడుకోవచ్చు. చూశారు కదా ఫ్రెండ్స్, ఈ 7 చిట్కాలతో వర్షాకాలంలో వచ్చే దోమలకు మరియు దోమల వలన వచ్చే జబ్బుల నుంచి మీ కుటుంబాన్ని కాపాడుకోండి.